అందరికీ నమస్కారం. నా పేరు సత్యం, రంజు సరిత. ఇదే వార్డులో నెంబర్ ఓటు చేస్తున్నాను. మీరందరూ దయచేసి నాకు ఓటు చేస్తే మీకు చాలా అభివృద్ధి చేస్తానని మనం చేస్తున్నాను. ఇంకోటి, నేను ఒక జర్నలిస్ట్ని, ఇది లేక పనిచేస్తున్నాను. ప్రభుత్వాలు ఏమున్నాయి, ఏమి జరుగుతున్నాయి మొత్తం నాకు తెలుసు. కాబట్టి మన అభివృద్ధి జరగాలంటే, మన వారికి న్యాయం జరగాలంటే మమ్మల్ని ఆశీర్వదిస్తే మీకు ఎల్లవేళ సేవ చేస్తానికి ఉన్నా. మీరందరూ నా మీద దాడి చేస్తానని కోరుతున్నాను. మీరు సపోర్ట్తో ముందుకెళ్తున్నా. మరి మీరు నన్ను కనకరించి నా మీద ఆలోచనతో పని చేస్తాననుకుంటే నన్ను ఆశీర్వదించాలి.